臣子以德之邦，我等无不敬仰。新封王子周岁，理当在何？ 听说沙龙酋长也有了位千金公主。 哈哈，托西萨王福，是添了位公主，名唤伊丽。 她也要满周岁了吧？ 我女儿伊丽离周岁还差4个月，到那时还请王兄王嫂和各位酋长到彼此参礼。 那我们一定要去呀。乃是。请太皇皇后同意。好，安大将军，今日你送皇皇子周山辛苦了，我应该回敬你一杯。来来来来，你我同饮。 我感到是父上的用心。不过，西沙乃礼仪之邦，理该先君后臣，安大我怎敢越轨？烦请大王先饮此杯，随后再奉陪。 安大将军，你也太拘于礼节了。 哪里？ 大王，你怎么了？ 不会被毒死了。 大王， 请皇后饮酒。我那不过是借花献佛。 你这是酒中邪。 来呀！西沙王昏庸无道，已遭天谴，西沙王为首我安大。你们众家酋长都要写下文押，赠我为少王，年年进贡，岁岁来朝。 岂有此理！ 拿下了！莫怕，莫怕！快去搜查四娘和罗兰王子，快，快！ 是。大将军。 我要斩草除根。 你作孽。 宫里宫外找不到四娘和罗兰王子。 找不到王子，后患无穷。反之，到此张贴榜文，冤杀这俩四娘和罗兰王子，不管是死是活，都要与你找到。不错，我就把你们统统杀光，杀光！送回哦。弟妹，你哪里知道？小姐，小姐，小姐，小姐醒醒，小姐醒醒，小姐醒醒。小姐。君子，谁无他的，感谢救命之恩。小姐请起。请君子尊姓大名。小姐，落难之人，不问也罢。落难之人。一块玉佩。小姐，这是我家中。这是你的家中之宝，定是方才在饮之时失落在此。杀我王子，先杀我老君子。你就是我老王子。你家的产业，我早已所闻。哎呀，公子，你妹，公子，公子，你妹生着呢？王爷来了，父王来了。父王，父王。 你妹生着？父王，女儿临阵相救，才到呢。哦。父王，她就是我的救命恩人，西上王的后代，罗兰王子。罗兰王子？是罗兰王子救了你，让我看看。哦，王子，美貌神态都像，珍珠啊，西上王的后代长大成人了。罗兰当年多蒙王爷冒死相救，才有今日。今日相见，一来谢恩，二来求王爷圣旨，联络各部落酋长，愿能早日合力，控制安达，救西上百姓于水火之中。好，你报仇之心，安邦之志，我当极力成全。多谢王爷。王子。哦，王爷，这是我四娘之子，名唤申进，见过王爷。快快请起。王爷，今日暂且告辞，一年之后再来拜会，西上自保大事。即刻就要走。王爷。哦，少待。好，你救了伊丽的性命，今日我愿见啊。伊丽婚姻当你许，你子王子可否？ 如此多谢王爷厚爱，今日小婿大礼参拜。快快请起，伊丽，还不上前见礼。罗兰，伊丽。没劲了。好吧，大王，快扶美人上马，与我平监回宫。 是。老臣，你休想！为何不见你？王子，你的马跑得好快呀！不能见偷心计。难道要为你忘记？莫非不曾风云变？王子，公子要你拜岳父，情深意厚永未变，何不今日去公园，好像在那里，快去看看。哎，小姐，小姐，小姐，是你？ 王子， 是碧梅， 碧梅死了，公子他， 他在哪里？他在哪里呀？ 他被俺打下去了。 俺大，我与你不共戴天之仇。王子，你要到哪里去？回转西山，救出公主。你孤身前去，岂不是飞蛾扑火？倘若言之，只怕公主又遭到生死去，我自将设法相救。你不能去。 王子去不得。王子，你不能去，你不要管我。王子，王子，王子，王子！太医来过了没有？ 一天来了好几回了。 药呢？ 煎好了。 怎么不喂给他吃？ 此刻喂不进去。 太医怎么说？ 太医说，公主的病非凡间药物可治。 难道要仙方仙草不成？ 正是要拿仙方仙草反复搜治，无法治愈。 罢，大王，快去张贴榜文，设法寻找神医。若有人救得了公主，重赏千金。 是。 才能唤醒小医，金山银山多多金，怎奈他生死不息，今日里大成心事。 大王，外面有一男子揭榜。 他是什么人？凭什么揭榜？ 他说是商业隐士，家有祖传秘方，灵丹仙草，专治一切不治之症。 他现在哪里？ 在宫门外候着。 传他进见。 是。大王有旨，商业隐士觐见。来也。你就是商业隐士？ 正是。 见了孤，为何不下跪？ 饮酒饮酒，不懂书生礼仪。 哈哈哈哈哈哈！孤不同你计较，榜文你可曾看得明白？ 看不明白，我怎敢揭榜？ 好，孤言出必应，救得了公主，重赏千金；救不了公主，留下人头，你要牢牢地记下了。 我铭刻心头。 好，快给公主看病。我给公主看病，因为是祖传仙方仙丹，倘若有凡夫俗子在场，只怕会失去灵验。 孤王岂是凡夫俗子？ 那送我告辞了。 为什么要走？ 你在这里，我治不好公主的病，我的人头要紧，故而告辞。 大王。 好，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 我走，我走。你要好好地伺候，治不好公主的病，你要小心了。 请你们也回避。 怎么，我们也要离开？你们在此，只怕也失礼。 是。也好，我们走，我们走。要做什么？ 给公主看病。 看病？哼！有请大王。什么事？大王，这个人想与公主一起逃走。你到底是什么人？ 善言隐士。 你认得他？ 他是金枝玉叶，我是山野隐士，怎么会认识他？ 那为什么要一起逃走？ 分明是看病，怎说是逃走？公主昏迷不醒，由我救治，才得苏醒。我同他走动走动，怎说是逃走呀？ 公主睡醒，这宫中到底是男是宫女？你为什么不讲？为什么要往外走？ 乃是宫女，又不会治病。公主说，闻得这里空气污秽，所以要到外面嵩山嵩山，做医生的不得不赴啊。 启禀大王，他分明是强拉公主往外逃。山野村夫，竟敢对公主无礼，该当何罪？ 我救活了公主，你不奖赏，反而问罪，真是恩家仇报。 山野村夫，竟敢与孤王顶撞，看来你是不打不招了。来呀！ 在。 拉下去，重重地打。 是。尽管速报孤王，来呀！ 在。 与我拉下去，斩了！ 是。 太后，公子昏过去了。公子，公子，你说，你些了吗？你的眼睛也好些了吗？ 我的眼睛好得多了。 王子，王爷已经带你去联络各部落酋长，李英杰吩咐你的伤要好好静养，还需勤于用药才是。 弟妹，多谢你细心照料，把药放在这里，我自会用的。 哎。王子，你又会带我们沙龙部落的乡音啦。我们公子啊，最爱听这个曲调了。王子。 弟妹，你去歇息吧。 哎。我听了就难过。我嘛，听了，我有点难过。为什么如此破败做宣扬？打开正门，为什么魂里魄里要回家？却开着招魂去西山，莫非是安到是小姐，莫非是一离不中有愁啊？上上家乡去，三张了结喜团圆，黄昏三十报消息，打开城门是穿里，要听乡音是何意？王子，安到是允许杀戮的老年盲人经过太仓。老年盲人？不，勇儿叫上去西山，内中二娘文子婿，金凤十八金衣领去为我们平身，好招宫内做好计，另外还把这里。 好，此话倒答应王爷，你去那等，我马上去联络各部门局长，30之内一定到达西山与你会合。 好。 我儿。待等你去回报西山。 飞碟，你听见没有？上海的乡音到了。哎呀，听到了。不过，太公谕旨，只允许杀戮的老年盲人经过太仓。只允许杀戮的老年盲人经过太仓。 也好，请他进来。 是。有请先生。 来。你在宫外伺候。公子，太仓人来了。刚才探亲的是你？ 是我。 你探的可是杀戮的乡音？ 不错，我刚从那里来。 你刚从哪里来？杀戮局长可好？ 好，他很好。 我听你你的声音好像很熟。 我听你的声音也很熟。 哦，你是哪里人？ 我是沙龙部落的算命人。 我想打听一个人。 什么人？ 菲菲，请你看好宫门，谁都不能让他进来。 是。 你在沙龙部落，可曾听说有个西萨王子？ 西萨王子？他是你什么人？ 不便告诉你。 哦。 你既是算命人，那就请你帮我算一算西萨王子的命。 好，请讲。好。日渐飞。